วัสดีจ้า มื้อนี้มาพ้อกับแพทอีกแล้วเด้อจ้า ในช่องกินกับแพท Channel จ้ะ มื้อนี้แพทสิพามากินก้อยกุ้งเต้นจ้ะ ได้มาใหม่ๆเลย กับปลานิลทอดจ้ะ เป็นตาแซ่บคักจ้ะ เฮ็ดแล้วใหม่ๆจ้ะ ผักเฮาก็จะมีแตง มีมะระจ้ะ มีบักแข้ง มีบักเขือ ถั่วจ้ะ แล้วก็ผักชีสลัด ผักหลายคือเก่าจ้ะ แล้วก็ต้องข้าวน้อยจ้ะ ก่อนสิไปกินก็ฝากกดไลค์ กดแชร์ กดติดตามให้นำแหน่เด้อจ้ะ มาจ้ะ แซ่บๆนำกันคือเก่าจ้ะ ข้าวเช้าจ้ะ มื้อนี้ข้าวเช้า ก้อยกุ้งเต้น เต้นจนเซาเต้นจ้ะ แซ่บ เผ็ด เผ็ดคือเก่า แซ่บ ไปตลาดมื้อเช้าจ้ะ ได้มา ได้มาสี่ห่อ แต่สดอยู่เด้อจ้ะ มันเพิ่งตาย บางหันก็เต้นต้องแรงๆอย่างเงี้ย ค่าจัดกล่อง หามุม จนเซาเต้น มันมะระก็ได้มา ลูกโดด ยังเต้นอยู่ มะเขือก็ปลูกเองจ้ะ ถั่วก็ปลูกเอง มะระก็หลังบ้าน สลัดนี่ก็ปลูกเองจ้ะ แม่ย่าปลูก กับแกล้มก็แซ่บจ้ะ กินกับข้าวก็แซ่บ เป็นกับแกล้มแบบ โอ้ กับแกล้มชั้นเลิศเลย แซ่บ ทำยังไง แซ่บ แซ่บ ได้หลายคักจ้ะ โดนๆ ได้กินเทื่อ แนวกินนี่สิเฮ็ดเองเด้อจ้ะ ซื้อเพิ่นบ่ถืกปากเจ้าของ อิ่มแฮง อิ่มแล้วจ้ะ เบิดพอดี เหลือปลาจักหน่อย เดี๋ยวสิไปเล็ม มื้อนี้ถ้ากินมูมมาม กินบ่สุภาพ ก็ขออภัยนำแหน่เด้อจ้า เมนูเด็ด บ่ได้กินโดนจ้ะ พ้อกันใหม่คลิปหน้าจ้ะ สำหรับมื้อนี้ สวัสดีจ้า